네이티브처럼 1호 공부. 안녕하세요, 보리 엄마입니다. 오늘은 어린이 에피소드 9.2 날씨, 태풍 편입니다. 오늘의 문장 읽겠습니다. 今日は風がすごいな。台風が近づいてるんだって。ガラスが割れないようにしとこう。ドアの隙間を塞いだ方がいいよ。去年電柱が倒れちゃったような。そうそう、懐中電灯に電池も入れといて。何か食べるものある？おにぎりとパンと麦茶じゃいいんじゃない？パパ、台風って怖いの？そうだよ。でも、緑は心配するな。パパがいるからな。첫 문장입니다. 今日は風がすごいな. 오늘은 바람이 심하네. 今日, 오늘이죠. 와, 은는, 가제, 바람이죠. 가, 주격조사. 스고이, 이거는 이 형용사인데요. 대단하다라는 칭찬이나 놀람을 뜻하기도 하고, 이때는 심하다라는 뜻입니다. 나는 상대방에게 말을 거는 그런 어투입니다. 台風が近づいてるんだって. 태풍이 다가오고 있대. 台風, 태풍이죠. 가 주격조사. 近づいている. 이거는 다가가다, 다가오다, 접근하다 라는 뜻의 近づく의 태형입니다. 여기에 뭐뭐 하고 있다 라는 현재 진행형 또는 상태를 나타내는 형태를 만드는 보조동사 이루가 붙은 건데요. 이 이루는 회화에서는 이가 탈락돼서 르만 붙는 경우가 많습니다. 그래서 여기서도 近づいている에서 이가 탈락된 近づいてる라는 형태가 된 겁니다. 여기에 다때 이거는 뭐뭐 하고 있대 라고 하는 다른 사람이 말하는 거를 전하는 전문 표현입니다. 원래는 대신 노가 쓰이는데요. 회화에서는 노가 응으로 바뀌는 경우가 허다합니다. 그러면 여기서 노다때 또는 다때 우리말로는 뭐뭐래, 뭐뭐한데 라고 하는 표현에 대해서 배우시겠습니다. 이것은 전에 들었다 라는 전문을 나타내는 보통체 어투입니다. 그래서 전준체를 말하려면 다 대신에 데스가 들어가면 되는 거죠. 활용 형태는 이렇게 됩니다. 동사 보통형, 이 형용사 보통형에는 다때가 들어가면 되고요. 나 형용사의 경우는 보통형, 명사 보통형도 보통형으로 쓰되 현재 긍정인 경우는 나가 들어가서 난다때가 됩니다. 예문 보시겠습니다. 동사의 경우입니다. 近づいてるんだって. 여기서 본문에 나온 건데요. 近づいてる, 다가오고 있다 라는 보통형이죠. 여기에 다때가 붙어서 다가오고 있대 라는 표현이 됩니다. 이 형용사의 경우 보시겠습니다. 怖くないんだって. 怖くない, 이것은 무섭다, 두렵다 라는 이 형용사 코와이의 부정형입니다. 怖くない, 무섭지 않다. 여기에 다때가 붙어서 무섭지 않대 라고 말하는 겁니다. 나 형용사 보시겠습니다. 大丈夫なんだって. 원래 나 형용사로서 大丈夫だ라는 기본형이 되죠. 다르된 명사 형태의 난다때가 붙는 겁니다. 그러면 괜찮대 이렇게 말을 하게 되는 거고요. 명사의 경우는 타다노 가제난다때. 타다노 이것은 공짜의 라는 뜻이 아니라
이때는 그냥, 단순한 이런 뜻이 됩니다. 가제, 바람. 그래서 명사니까 나가 들어가서 난다떼가 된 겁니다. 뜻은 그냥 바람이래 이런 말이 됩니다. 아시겠죠? 가라스가割れないようにしとこう. 유리가 안 깨지게 해둬야 되겠다. 가라스, 유리죠. 가 주격조사. 割れないように 깨지다 라는 뜻이 割れる이죠. 부정형은 割れない. 이 기본형, 보통형에 요니가 붙으면 뭐뭐 하도록 이라는 목적이 됩니다. 여기서 시토코는 하다, 수르의 태형이 시테가 되고 여기에 뭐뭐 해두다, 두다라는 표현이 오쿠예요. 그래서 시테 오쿠라고 하면 뭐뭐 해두다가 되는데요. 여기서 시테 오쿠는 테와 오가 토로 바뀌는 게 회화에서는 흔합니다. 그래서 이것이 시토쿠라고 발음하는 경우가 많다고 2.3 아기 목욕에서 말씀드린 바 있습니다. 그래서 해두다 시토쿠가 뭐뭐 하자, 뭐뭐 해야겠다 라는 청유형 또는 의지형 활용을 하면 시토쿠의 쿠가 코로 바뀌죠. 그래서 시토코가 된 겁니다. 이 의지형 활용에 대해서는 3.1 아기 예반 접종에서 설명드린 바 있습니다. 도어의隙間を塞いだ方がいいよ. 문틈을 막는 쪽이 좋을 거야. 도어, 문이라는 뜻의 영어죠. 노, 명사와 명사를 이을 때 노가 들어가고 스키마라고 하면 틈입니다. 오, 을을塞いだ方が 이 여기서 막다, 봉쇄하다 이런 말이 후사구입니다. 후사구의 과거형이 후사이다가 되는데요. 왜 이것이 과거형이 되냐고 하면 뒤에 호가 이것은 뭐뭐 하는 쪽이 좋다, 뭐뭐 하는 쪽이 낫다 이런 표현이 맞죠. 이때 뭐뭐 쪽이 라고 얘기할 때 앞에다가 과거형으로 붙는 경우가 회화체에서 허다합니다. 현재형으로 말해도 틀렸다고는 말할 수는 없습니다. 하지만 일본 사람들은 이런 식으로 뭐뭐 하는 쪽이 좋다고 말할 때는 과거형으로 붙이는 경우가 많습니다. 그리고 뒤에 요, 이것은 상대방에게 가르쳐주는 그런 어투입니다. 去年 電柱が 倒れちゃったよな. 작년에 전신주가 넘어졌었지. 去年 작년이죠. 電柱 이거는 전신주입니다. 가 주격조사. 倒れちゃったよな. 넘어지다가 倒れる입니다. 여기에 뭐뭐 해버리다 라는 어투가 찾다, 차우인데요. 차우의 과거형이 찾다입니다. 그래서 倒れちゃった라고 하면 넘어져 버렸다 그런 말이 되고요. 요나 이거는 상대방에게 동의를 구하는 그런 어투입니다. 그래서 넘어졌었지, 그지 이런 느낌이에요. 차우에 대해서는 1.4 조부모가 아기에게 편해서 말씀드린 바 있습니다. 소소, 懐中電灯に 電池も入れといて. 그래 맞아. 손전등에 건전지도 넣어놔. 소소, 맞아. 그래 맞아. 이런 맞장구 치는 표현이죠. 懐中電灯, 이건 손전등입니다. 니 어디에 라는 조사죠. 덴치, 건전지, 뭐뭐도 조사고요. 이래 토이때, 자, 못을 넣다 라는 동사가 이래루입니다. 여기 토이때 이것도 아까 말씀드린 것처럼 뭐뭐 해두다, 테오쿠에서 나온 겁니다. 그래서 넣어두다 라고 하면
이레테 오크가 되는데요. 이레테 오크에 테와 오가 붙으면 토가 되죠. 그래서 이레토크 노두다가 된 거였는데요. 여기서 상대방에게 약하게 명령을 하는 또는 요청을 하는 표현이 태형입니다. 이레토크가 태형이 되면 이레토이테가 됩니다. 네, 그래서 너 놔줘, 너 놔. 이거를 너무 센 명령이 아니라 조금 약한 명령조로 요청하는 방식으로 말한 겁니다. 난가 타베르 모노 아르? 뭔가 먹을 거 있어? 난가 또는 나니까. 나니까보다 난가가 좀 더 구어체입니다. 뭔가, 무엇인가 라는 뜻이고요. 타베르 모노. 타베르는 먹다죠. 모노는 구체적인 먹을거리, 물건 이런 거를 나타내는데요. 이때는 먹는 것이니까 먹을거리죠. 아르, 있어? 라는 보통체입니다. 그래서 끝을 올려서 발음하셔야 됩니다. 오니기리도 판도 무기차나라 이인자나이? 주먹밥과 빵과 보리 차면 되지 않을까? 오니기리, 주먹밥이죠. 토, 모모와 모모가 하는 조사고, 빵이죠. 토는 역시 조사고, 무기차, 보리차입니다. 나라, 모모라면, 모모만 갖춰준다면 이런 조건을 나타내는 표현입니다. 된다, 괜찮다, 무방하다 이런 뜻이죠. 자나이 이것은 부정으로 물어보는 구어체입니다. 그러니까 뭐뭐면 되지 않을까? 라는 표현입니다. 자나이 물론 이것도 노자나이 보다 구어체여서 노가 응으로 바뀐 그런 형태입니다. 여기에 대해서는 6.5 실내놀이 소꿉장난편에서 말씀드린 바 있습니다. 그러면 여기서 나라, 우리말로는 뭐뭐라면이라는 표현에 대해서 배우시겠습니다. 이것은 나라 앞에 붙는 정권을 전제로 해서 뒤에 조언이나 제안이나 판단이나 의지 등을 말할 때 구어체입니다. 활용 형태를 보시면은 동사 보통형의 나라, 이 형용사 보통형의 나라, 나 형용사 보통형은 현재 긍정인 경우는 다를 생략한 상태에서 나라고 명사는 보통형의 나라 그렇게 붙습니다. 예문 보시겠습니다. 동사의 경우는 논다 나라 운転 しないで술 마셨으면 운전하지 마 이런 예문인데요. 논다 이것은 마시다, 술 마시다 의 노무의 과거형이죠. 논다. 그러니까 마셨다면 운転 しないで운전하지 마 라는 금지를 표현하는 게 나이형에 대가 붙는 거죠. 이번에 이 형용사의 경우입니다. 야스이 나라 갓데키데 싸다, 값이 싸다는 야스이죠. 여기에 나라가 붙으면 값이 싸다면 값이 싸기만 하다면 이런 뜻입니다. 갓데키데 가우 사다의 태형에 기대 오다 쿠르의 태형이 기대죠. 이것이 결합되면 사와죠, 사와라는 뜻이 됩니다. 나 형용사의 경우입니다. 이야나라 야메르사 못마땅하면 그만둘 거야. 나 형용사 싫어하다, 못마땅해하다, 꺼리다 이런 표현이 이야다입니다. 근데 여기는 현재 긍정형이라서 다가 빠지고 이야에다가 나라가 붙은 거예요. 그래서 싫으면, 못마땅하면, 꺼려지면 이런 뜻이고요. 야메를 그만두다. 사는 뭐뭐 할 거야 라는 그런 어투입니다. 명사의 경우 보시겠습니다. 무기차나라이 보리차라면 됐어. 무기차는 보리차고요. 여기에 바로 나라가 붙는 거죠.
그래서 보리차라면, 보리차 얘기만 하다면 뭐 이런 뜻이고요. 여기서 이는 괜찮다, 무방하다, 됐다 이런 뜻이겠죠? 아시겠어요? 파파, 타이후 때 고와이노? 아빠, 태풍이란 거 무서워? 파파, 이거는 아빠라는 말이죠. 타이후, 태풍. 초금 붙어서 태가 들어가면 발음할 때는 초금 뒤에 소리는 된 소리가 되니까요. 때 약간 반박자 띄우고 뒤에 소리를 된 소리로 때 이렇게 발음하게 되는데요. 이거는 앞에 명사가 들어오면 명사란 이런 뜻이 됩니다. 여기서는 태풍이란 거 이렇게 할 수 있습니다. 고와이노? 고와이가 무섭다, 두렵다죠. 근데 이것을 물어볼 때 노를 붙일 수가 있고 없어도 올려서 발음을 하면 무서워? 이런 의문문이 되지만 노를 좀 붙이는 경우가 많습니다. そうだよ. でも 미도리와心配するな. 파파가 이럴 까라나? 그래, 하지만 미도리는 걱정 마. 아빠가 있잖아. そうだよ. 그래, 라는 뜻이죠. 데모, 하지만 미도리 아이 이름이고요. 와, 은는 심빠이, 이거는 걱정이라는 명사고요. 여기에 수르가 붙으면 동사가 되죠. 그래서 심빠이 수르라고 하면 걱정하다가 되는데 이 형태에 바로 나가 붙으면 반대로 금지하는 표현이 됩니다. 그래서 여기서는 걱정하지 마가 됩니다. 아빠가 이르 있다. 이르는 사람이나 동물이 있을 때 있다라고 하는 거고요. 물건이나 사물은 아르라고 하죠. 가라, 이거는 뭐뭐 하기 때문에 라는 이유를 나타내는 표현입니다. 나는 상대방한테 다짐을 주는 그런 말투입니다. 그러면 여기서 사전형 또는 기본형에 나를 붙여서 뭐뭐 하지 마 라는 금지를 나타내는 표현에 대해서 배우시겠습니다. 이 금지형의 활용형은 동사 사전형 또는 기본형에 나가 붙는데요. 예문 보시면은 심파이스르나 본문에 나왔던 것처럼 심파이스르 그러니까 걱정하다죠. 여기에 나가 들어가면 걱정하지 마 라는 금지 명령이 됩니다. 또 하나 예를 들면 하이루가 들어가다죠. 여기에 나를 붙이면 들어가지 마 라는 명령문이 금지의 명령문이 됩니다. 여기서 주의하셔야 되는 게 동사의 마스형에 나가 붙는 경우가 있는데요. 이것은 긍정의 명령입니다. 이거는 친근한 어투고요. 방언이라고도 하지만 곳곳에서 쓰이고 있다고 합니다. 어떤 사람에 따라서는 이런 말투를 좀 거칠게 느끼고 싫어할 수도 있습니다. 그거는 언어에 대한 감수성의 차이라서 여러분이 굳이 이거를 쓰실 필요는 없지만 만약에 일본 사람들이 이렇게 말하고 있으면 아, 이런 식으로 쓰고 있구나 라고 이해하시면 되겠습니다. 예문 보시겠습니다. 타베르나라고 하면 타베르는 기본형이죠. 사전형. 여기에 나를 붙이면 먹지 말라는 뜻이 됩니다. 먹지 마. 그런데 타베르의 마스형은 타베이죠. 여기에 나를 붙이면 타베나 이렇게 말을 하는데 이거는 뜻이 먹어 이런 뜻이 됩니다. 그래서 반대의 뜻입니다. 그래서 누군가가 혹시 타베나 라고 하면 드셔야 되고요. 타베르나 라고 하면 드시지 말아야 됩니다. 아시겠죠? 오늘의 문장 따라 읽으시겠습니다. 今日は風がすごいな。台風が近づいてるんだって。ガラスが割れないようにしとこう。ドアの隙間を塞いだ方がいいよ。
去年電柱が倒れちゃったよな。そうそう、懐中電灯に電池も入れといて。なんか食べるものある？おにぎりとパンと麦茶じゃいいんじゃない？パパ、台風って怖いの？そうだよ。でも、緑は心配するな。パパがいるからな。잘하셨습니다. 오늘은 여기까지입니다. 오늘도 감사합니다. I like to be educated, but I'm so frustrated.